LTE 룻 데이터 다 썼네? 데이터를 스스로 만드는 능력 LTE 무한 능력 LTE 룻 데이터 다 썼네? 데이터를 스스로 만드는 새로운 능력이 생긴다 LTE 무한 능력 LTE 룻 500메가 언니 500메가만 주세요 설리야 룻 깔아 룻 앤만 깔아도 500메가 생성 LTE 무한 능력 LTE LTE 룻 깔았다 룻 앤만 깔아도 500메가 생성 데이터를 스스로 만드는 능력 깔았니? LTE 무한 능력 LTE 500메가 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 500메가만 주세요 설리야 룻 깔아 네 깔았다 룻 앤만 깔아도 500메가 생성 데이터를 스스로 만드는 능력 깔았니? 네 LTE 무한 능력 LTE 야 너 너무 예쁜 척 하면서 돌리는 거 아니야? 전 팀에서 예뻐를 맡고 있잖아요 룻 앱 실행하고 빠르게 돌리면 데이터가 생긴다 LTE 무한 능력 LTE 야 너 너무 예쁜 척 하면서 돌리는 거 아니야? 전 팀에서 예뻐를 맡고 있잖아요 룻 앱 실행하고 빠르게 돌리면 데이터가 생긴다 룻 앱 실행하고 빠르게 돌리면 데이터가 생긴다 LTE 무한 능력 데이터도 내 마음대로 데이터를 함께 쓰는 새로운 능력이 생긴다 LTE 무한 능력 LTE 능 휴대폰 태블릿 데이터 다 내 건데 왜 돈을 누구 나눠 쓰지? 기기 간 데이터 함께 쓰기 능 에선 공짜 LTE 무한 능력 능 LTE 능 형 이제 이것도 돌려요? 야 맛있게 하지마 그냥 휴대폰에 있는 거 옮겨 쓰지 자 LTE 폰 데이터를 태블릿으로 능 데이터 함께 쓰기 LTE 무한 능력 능 능 어? 여기선 해? 하하핳 능 앱 앱 실행하고 LTE 폰 돌리면 10메가 생성 완료 LTE 무한 능력 NUT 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 LTE NUT 여기 있었네 NUT 앱 실행하고 LTE 폰 돌리면 신뢰가 생성 완료 LTE 무안 능력 NUT NUT LTE NUT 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 그게 뭐냐고? 그게 뭐냐면 가지고 노는 거 데이터를 주고 받고 만들고 함께 쓰고 데이터로 무엇이든 할 수 있는 능력 LTE 무안 능력 NUT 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 NUT